จ้า ช่องบ้านไร่ชัยชาญจ้า มื้อนี้อยู่อำเภอบรบือ จังหวัดสารคามจ้ะ มาถ่ายทำม้าเด้อมื้อนี้ อันเลี้ยงม้าจ้ะ ม้าตัวนี้ก็เป็นตาห้าวคัก บ่อยู่บ่เซาจักเทื่อ เห็นแล่นหน้าแล่นหลังอยู่ ดีดหน้าดีดหลังอยู่ ม้าตัวนี้ มันบ่กินบ่หญ้านี่เนาะ ขนมันงามๆ จ้ะ ขนมันน่ะ แทดๆ มาแล้วจ้ะ มาเข้ากล้องแล้ว เอามา แล่นมา จักเพิ่นสิไปไส หาวอยู่ว่าซั่น ไปไสก็บ่ไป กินหญ้าก็บ่กิน นี่ตัวหนึ่งจ้ะ ตัวนี้บ่เพิ่นสิพาไปขี่ ม้า นี่จ้ะ คนเลี้ยงม้าว่าซั่น ม้าก็สิมีหลายพันธุ์เด้อจ้ะนี่ บ่ฮู้คือกันว่าพันธุ์หยังเป็นพันธุ์หยังเนาะ คล้ายๆ งัวล่ะจ้ะ กินหญ้าคือกันกับงัว แต่ว่าห้าวคักม้าตัวนี้ มันคือห้าวแท้ม้าตัวนี้ นี่จ้า ตัวนี้ ตัวนี้บ่จ้า สิพาไปขี่ นี่เพิ่นสิเอาม้าพาไปขี่จ้ะ มันฮู้บ่จ้านี่ ฮู้บ่ ตัวพุ่นมันคือห้าวคักแท้ อยากไปไสบุญ จักเพิ่นอยากไปไสบุญ ห้าวคักห้าวแน่ เออ จ้า สิเอาไปขี่ว่าซั่น เบิ่งนำกันเนาะจ้าเนาะ มาแล้วจ้า มาเลี้ยงม้าจ้า เบิ่งม้ากินหญ้า งุบๆๆๆ อยู่ เบิ่งมันกิน บ่คืองัวเด้อจ้ะ กินเร็วคัก งัวมันค่อยๆ เล็มเด้ ม้านี่กินคือยังหิวนี่ล่ะ คือหิวแฮง งุบๆๆๆ อยู่ เบิ่งจ้ะ เบิ่ง เล็มหญ้าดีตัวนี้ ว่ามันควาย ควายก็บ่เล็มดีส่ำม้า สั้นปานใดมันก็เล็มจ้ะ ไข่อยู่ตัวนี่เนาะ ท้องไข่อ่องลองนี่จ้ะ พอแต่เห็นมันกินหญ้านี่จ้ะ ปกติจักมันหยังว่องคัก แล่นหน้าแล่นหลัง พะวอหน้าพะวอหลังอยู่ บ่อยู่บ่เซา พอแต่เห็นกิน เล็มหญ้านำกันแท้จ้ะ บ่ เบิ่งม้าเล็มหญ้าจ้ะ เอ้า เซาละ ม้างามจ้ะนี่ ตัวนี้ม้าน้อย เบิ่งจั่งใดก็คือม้าจ้ะ บุญท้องเพิ่นงือ ของแข็งลึง ไปบาด มา มาหาคนแล้วเด้บาด จักสิไปไส จักสิไปไส อุ้ย เอ้า กินหญ้าน่ะ มักแต่หญ้านำคันแทนี่ บ่หญ้านำไฮ่นาบ่เล็ม คันแทสั้นปานใดก็เล็ม จักไสหญ้าฮอดบ่เห็น พุ้นน่ะ กรึบกรึบกรึบอยู่ ก็คือว่ามันม้าเนาะ เบิ่งท่าเล็มหญ้าก็คือม้าคัก เอ้ย ฟังเสียงมันหย่ำขวบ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 ไปเลย จักมันกินอีหยังดอก กะสั้นเสียนกะเล็มได้ ให้ก็ควายจ้ะ ควายยังบ่เล็มปานนี้เด้อ กินหญ้าเล็มหญ้าดีคักจ้ะ เอ้า ไปไส ทางปืดปืดอยู่บ่ อยากหนี มากินหญ้าพี้มา มาหากินหญ้านำคันแท้พี้ กินหญ้าบ่เป็นละบาด มันจะย่าง ก็อยากแล่น มามี มาพี้ มาพี้ โอ้ย ทางปืดปืดอยู่ ว่าแม่นหมาจ้ะ หมาก็ได้ มาเบิ่งม้าเพิ่นจ้า ม้าเพิ่นเลี้ยงไว้นี่ มาเบิ่งจ้าว่าอัน มันอยู่จั่งใด ม้าก็ได้ กินหญ้าจ้ะ กินหญ้าคือจั่งควายนี่ ม้าตัวนี้ก็งามเนาะจ้ะ สีงามงาม สีคือคล้ายๆ งัว สีเงาดีคักจ้ะ ดำออกแดง ดำเปลือก ดำบักตาลน่ะ ดำสีดำบักตาล งามจ้ะ แล่นดีดีว่าซั่นเพิ่นว่า ม้าตัวนี้ ขี่ดีจ้ะ คนขี่ดีดีดอก มันอยากไปเข้าคอกจ้ะ เริ่มว่อง เริ่มแล่นหน้าแล่นหลังแล้ว หญ้าบ่ค่อยกินละจ้ะ ถือว่าอ้วนเด้อจ้ะนี่ ม้าตัวนี้ สีงาม สีเงาดีคัก ม้าตัวนี้ นั่นน่ะ บัดสิถ่ายคลิปบ่ได้ย่างหนีโลด ขอฝากช่องบ้านไร่ชัยชาญเด้อจ้า ฝากกดไลค์ กดแชร์ กดเป็นกำลังใจให้ช่องน้อยๆ ช่องนี้นี่เด้อจ้าเด้อ ขอบคุณหลายๆ จ้า ผู้ใดที่ติดตามรับชมก็ได้ ก็ติดตามกันไปเรื่อยๆ นะจ้า ก็สิมีคลิปอิหยังมาอัปเดต ก็สิลงให้เบิ่งต่อไปเรื่อยๆ ละจ้า ขอบคุณหลายๆ จ้า